Hi friends, increase your lungs capacity. See like this, one hand up, one hand down. Force breathe in up, force breathe out down like this. ఇది వింటర్ సీజన్లో కానీ రైనీ సీజన్లో కూడా కంపల్సరీగా చేసుకోవాలి. ఎందుకంటే మనకి కోల్డ్ కాఫ్ అనేది రాకుండా ఉంటుంది. మన లంగ్స్ కూడా బాగా ఇంక్రీజ్ అవుతాయి. లంగ్స్కి రిలేటెడ్ ప్రాబ్లమ్స్ ఉన్నా కూడా తగ్గుతాయి. ఇది 21 days 10 or 15 countings, 5 sets. Okay, bye.